అగ్ని, నీరు, గాలి, ఆకాశం, భూమి ఈ పంచభూతాలు శివస్వరూపమే. అందుకు ప్రతీకగా ఆ పరమేశ్వరుడు మన పుణ్యభూమిపై పంచభూతలింగ రూపాల్లో వెలిశాడు. వాటికే పంచభూతలింగ క్షేత్రాలుగా వ్యవహరిస్తారు. శ్రీరంగం సమీపంలోని జంబుకేశ్వరం జలలింగ క్షేత్రం కాగా, ఆకాశలింగ క్షేత్రం చిదంబరం, కాంచీపురంలో ఏకాంబరేశ్వరుడే పృథ్వీలింగం. మన తెలుగు నేలపై వెలిసిన శ్రీకాళహస్తీశ్వరుడు వాయులింగం కాగా, ఆద్యంతాలు లేని అగ్నిలింగంగా వెలిసిన మహిమాన్విత క్షేత్రమే అరుణాచలం. తిరువన్నామలైగా పిలుచుకునే అరుణాచలేశ్వరుని గురించి ఎంత చెప్పుకున్నా తక్కువే. గిరి ప్రదక్షిణతో భక్తులకు మనశ్శాంతిని ప్రసాదించే ఆ పరమేశ్వరుడు తిరువన్నామలై వాసుడు. స్వామివారు అరుణాచలేశ్వరుడు కాగా, అమ్మవారు ఆపీత కుచాంబికాదేవిగా ఆ విశిష్ట అగ్నిక్షేత్రం విలసిల్లుతోంది. సాక్షాత్తు అరుణాచలం నుంచి ఆది దంపతులు వేయించేసి కోటి దీపోత్సవ వేదికపై మనకు దర్శన భాగ్యం కల్పిస్తున్నారు. అరుణాచలం నుంచి వేయించేసినటువంటి అర్చకవరేణ్యుల్ని కళ్యాణ క్రతువు ప్రారంభించవలసిందిగా మనవి. అరుణాచలేశ్వర భగవానికి, అరుణాచలేశ్వర భగవానికి. రెండు చేతులు పైకెత్తి అరుణాచలేశ్వరుణ్ణి నమస్కారం చేసుకోండి. అరుణాచలేశ్వర భగవానికి. ఓం హర హర నమః పార్వతీ పతయే. హర హర మహాదేవ. ఓం ధ్రువంతే రాజా వరుణో ధ్రువం దేవో బృహస్పతిః ధ్రువంత ఇంద్రశ్చాగ్నిశ్చ రాష్ట్రం ధారయతాం ధ్రువం పర్వతయువా విజాజలిః ధ్రువస్తిష్ఠ రాష్ట్రబుధారజా అధరే సంతు శత్రవః దేవే వాజమజనయంత దేవాః విశ్వరూపా పశవో వదంతి కాళో మంత్రేఢమోర్జల్దుహాడా ఆరంభ ముహూర్త శుభ ముహూర్తో స్థితి భవంతో మహాంతో న గృహ్ణంతో ఓం ఆగమార్తందు దేవానా గమనాతుంద రాక్షసా గురుగంధారవం తత్ర దేవతా క్వానాలాంఛనం అసురా రాక్షసా చైవ పిశాచా బ్రహ్మ రాక్షసా గండా శబ్దస్య మాత్రేణ గమనం ధూరతస్తదా ప్రమంజదల్వనస్తమభజోరార్ద్రయోర్జా యాస్తతే అస్తైడవపరాత రుధ్యాస్మ హవ్యేర్నవసోపసద్యా మనోరాధాన విఢా వర్ధయంతః ఆశమ్యా పవిత్రం ధృత్వా ఆనందమానందకరం ప్రసన్నం జ్ఞానస్వరూపం నిజబోధయుక్తో ఇంద్రమీడ్యం భవరోగ వైద్యం శ్రీమద్గురుం నిత్యమహం నమామి. గురు చరణారవిందాభ్యాం నమః. సోమమానంద సంపూర్ణం సోమార్ధకృతశేఖరో దక్షిణాదిముఖం దేవం దక్షిణామూర్తిమాశ్రయేత్. పాప విమోక్ష గురు పాదారవిందద్వందాభ్యాం నమః. ఓం శుక్లాం భరతరం విష్ణుం శశివర్ణం చతుర్భుజా ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. సంహితా మంత్రేణ ప్రాణానాయం జా శివాయ నమః. మమోపాక్తే సమస్త దురిత క్షయద్వారా శ్రీ పరమేశ్వర ప్రీత్యర్థం తదేవ లగ్నం సదినం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ గౌరీపదే అంఘ్రియుగం స్మరామి. అద్య కరిష్యమానస్య కర్మణః నిర్విఘ్నేన పరిసమాప్త్యర్థం ఆదో విఘ్నేశ్వర పూజాం కరిష్యే. ఆదో విఘ్నేశ్వర పూజాధ్య కరిష్యే. అక్షదాముద్రతోణిరస్య అపహుపస్పృశ్య సకలీకృత్య సామాన్యార్ఘ్యం సాధయిత్వా సామాన్యార్ఘ్యపాత్రే గంధ పుష్పాక్షదీః అభ్యర్చ్య ప్రణవేన సప్తదా సంపూజ్య ధేన్వాది మహాముద్రాః ప్రదర్శ్య. तज्जलैः आत्मानं च पूजोपद्रव्यजालैः अस्त्रेण सम्प्रोक्ष्य ॐ सहस्राय नमः। ॐ गां अनन्ताय नमः। ॐ धर्माय नमः। ॐ ज्ञानाय नमः। वैराग्याय नमः। ॐ ऐश्वर्याय नमः। पद्माय नमः। पद्ममध्ये। ॐ गं गणपत्यासनाय नमः। ॐ गं गणपतिमूर्तये नमः। एकदन्तं शूर्पकर्णं गजवक्त्रं महोदरं पाशाङ्कुशधरं देवं ध्याये सिद्धिविनायकं शिवतनयवरिष्ठं सर्वकल्याणमूर्तिं परशुकमलहस्तं शोभितं मोदकेन अरुणकुसुममाला व्याललम्बोदरं मम हृदयनिवासं श्रीगणेशं नमामि। गं गणपतये विद्यादेहाय नमः। नेत्रेभ्यो नमः। गणानां त्वा गणपतिगो हवामहे कविं कवीनामपस्रवस्तवो। ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः न शृण्वन्नोतिविश्रीतसादनम्। ॐ श्रीं ह्रीं क्लीं ग्लौं गङ्गणपतये वरवरद सर्वजनं मे वधमानज स्वाहा। तन्मूलमन्त्रेण आवाह्य आवाहनस्थापने दिग्बन्धनावगुण्ठने पाशाङ्कुशमुद्राः प्रदर्श्य पदयोः पाद्यं गणपतये स्वाहा। गणपतये स्वधा आचमनीयो गणपतये वौषटे स्नानो गं गणपतये स्वाहा। स्नानानन्तरमाचमनीयो वस्त्रार्थम् उपवीतार्थम् आभरणार्थे इमानि अक्षतान् समर्पयामि। दिव्यपरिमलगन्धान् धारयामि। गन्धस्योर्ध्वे हरिद्राकुङ्कुमं समर्पयामि। पुष्पमालिका समर्पयामि। पुष्पैः सम्पूजयामि। ॐ गां सुमुखाय नमः। ॐ गां एकदन्ताय नमः। ॐ गां कपिलाय नमः। ॐ गां गजकर्णकाय नमः। ॐ गां लम्बोदराय नमः। ॐ गां विकटाय नमः। ॐ गां विघ्नराजाय नमः। ॐ गां विनायकाय नमः। ॐ गां धूमकेतवे नमः। ॐ गां गणाध्यक्षाय नमः। ॐ गां बालचन्द्राय नमः। ॐ गां गजाननाय नमः। ॐ गां वक्रतुण्डाय नमः। शूर्पकर्णाय नमः। ॐ हेरम्भाय नमः। स्कन्धपूर्वजाय नमः। ॐ सिद्धिमहागणपतये नमो नमः। नानाविधदिव्यनामार्जनं समर्पयामि। गं गणपतये नमः। गुमगुमायमान धूपमाग्रापयामि। ॐ घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः स्वजातवेदो गणपतये नमः। धूमदीपारदराधोनिं समर्पयामि। गं गणपतये स्वाहा। अमृतोपकार प्रसघण्टं कुशलवर्गाणि एतत् सर्वाणि निवेदयामि। निवेद्यानन्तर आचमनीयो समर्पयामि। दिव्यरक्षां धारयामि। ॐ नमो राजपतये नमो गणपतये नमः ब्रह्मपतये नमस्ते सुलम्बो एकदन्ताय विघ्नविनाशने शिवदूताय श्रीवरदमूर्तये गणपतये नमः। कर्पूरज्योतिरन्तर आचमनीयो समर्पयामि। दिव्यरक्षां धारयामि। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा। विघ्नं कुरु मे देवा सर्वकार्येषु सर्वदा। ॐ नमो गणपते शिवकुमार गणपते। ॐ नमो गणपते शिवकुमार गणपते। शक्तिरूप गणपते सदानन्द गणपते। शक्तिरूप गणपते सदानन्द गणपते। एकदन्त गणपते रम्भ गणपते। एकदन्त गणपते रम्भ गणपते। लंबोदर गणपते लालितरुण गणपते। लंबोदर गणपते लालितरुण गणपते। विद्याधर गणपते विजयधीर गणपते। विद्याधर गणपते विजयधीर गणपते। विघ्नमूल गणपते विघ्नराज गणपते। विघ्नमूल गणपते विघ्नराज गणपते। కరుణాకర గణపతే గౌరీపుత్ర గణపతే గంగాధర గణపతే గౌరీపుత్ర గణపతే ప్రణవరూప గణపతే పరమశాంత గణపతే ప్రణవరూప గణపతే పరమశాంత గణపతే తాం తగిడ గణపతే ధీం తగిడ గణపతే తాం తగిట గణపతే ధీం తగిట గణపతే తొం తగిడ గణపతే నం తగిడ గణపతే తగిట గణపతే నం తగిట గణపతే తాకిడ గిడ గణపతే ధీగిడ గిడ గణపతే తాకిడ గిడ గణపతే ధీగిడ గిడ గణపతే తొంగిడ గిడ గణపతే నం గిడ గిడ గణపతే తొంగిడ గిడ గణపతే నం గిడ గిడ గణపతే జయ గణేశ జయ గణేశ జయ గణేశ పాహి మా జయ గణేశ జయ గణేశ జయ గణేశ పాహి మా శ్రీ గణేశ శ్రీ గణేశ శ్రీ గణేశ రక్ష మా శ్రీ గణేశ శ్రీ గణేశ శ్రీ గణేశ రక్ష మా జయ గణేశ పాహి మా శ్రీ గణేశ రక్ష మా శ్రీ గణేశ రక్ష మా జయ గణేశ పాహి మా జయ గర్భగ విఘ్నేశ్వర మహారాజ్ की జై. ఓం కర్పగం భజే గణనాయకం భజే కర్పగం భజే గణనాయకం భజే కర్పగం భజే గణనాయకం భజే కల్పకం భజే గణనాయకం భజే విశదవాససం విశ్రుదోరసం విమల తేజసం విత్తరాక్షసం విగతదామసం విష్టరౌగసం విభుముపాస్మగే విఘ్ననాయకం విఘ్ననాయకం జయ విఘ్ననాయకం విఘ్ననాయకం జయ విఘ్ననాయకం కర్పకం భజే గణనాయకం భజే కర్పకం భజే గణనాయకం భజే గణనాయకం భజే. మహాగణపతే అనేకోటి మనసా భక్త్యా ప్రార్థనే పుష్పాంజలిం సమర్పయామి. సంకల్ప్య శుక్లాం భరధరం విష్ణుం శివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వజ్ఞోపశాంతయే. భోః ప్రాణానాజమ్యా మమోపాక్త సమస్త దురదక్షేద్వారా శ్రీ పరమేశ్వరాజ్ఞా పరమేశ్వర ప్రీత్యర్థం శంభోరాజ్ఞా ప్రవర్తమాన సత్యబ్రహ్మణాః ద్వితీయపరార్థే శ్వేతవరాహకల్పే వైవస్వతమన్వంతరేష్టాం సతిమేకలయుగే ప్రథమపాదంబోద్వివ్య భారతప్రణే భరతఖండే మేరోः దక్షిణే పార్శ్వకారిణే శాలీవాగ్రగాబ్దేऽస్మిन् వర్తమానే వహారికే ప్రభవాతి షష్ట్యాः సంవత్సరాణాం मध्ये మంగళక్రోధినామ సంవత్సరే దక్షిణాజనే శరద్రతోः కార్తీకమాసే శుక్లపక్షే మంగళపౌర్ణమ్యాం శుభవాసరాः శుక్రవాసర సంయుక్తాయాం శుభనక్షత్రేషు అపభరణీ నక్షత్ర సంయుక్తాజయ మంగళ సకల సకల విశేషేణ ప్రతిష్టాయామస్యాం వర్తమానాయాం మంగళవిశేష పౌర్ణమ్యాం శుభజోస్య దేవదేవస్య మహాదేవస్య అఖిలాండకోటి బ్రహ్మాండనాథకస్య సకల జగతాం సృష్టిమారుతురో భావానుగ్రహ పంచకృత్య కారణ భగవతస్య అపితగుజాంబా సకల అరుణాచలేశ్వర స్వామినాः పరిపూర్ణ కృపయా अस्मिन् नगरस्थानाम् अस्मिन् आलये अस्मिन् वैवाहोत्सव उभयकर्तॄणां धनोपकारीणां कोटिदीपोत्सव उभयकर्तॄणाम् आश्रित भक्तमहाजनानां शिवभक्तानाम् आगतानाम् अनागतानां भक्तमहाजनानां सर्वापन्निवृत्तिपूर्वक वेदोक्त दीर्घायुष्य विपुलधनधान्यपुत्र पौत्रादि नवचिन्न संतति स्थिरलक्ष्मी कीर्तिलाभ शत्रुपराजतभीट्टा सिद्धिः शरीरे संभूत वर्तमान वर्तिष्यमान समस्त रोगशोक तापपाप व्याधि निवृत्तिः धनार्थीनां धनप्राप्त्यर्थं विद्यार्थीनां विद्याजयप्राप्त्यर्थं रोगीणां रोगनिवृत्त्यर्थं ऋणानां ऋणमोचन प्राप्त्यर्थं विवाहार्थीनां स्वस्वकुलाचार प्रकारेण वरदक्षिणा विहीन विवाह प्रतिबंधक दोष निवृत्तिद्वारा मनोरम्य मनोवृत्तानुसारित भार्या भद्रुप्राप्त्यर्थं अपुत्रार्थीना पुत्रसंतान प्राप्त्यर्थम उद्योग व्यापार स्तरे उच्चोन्नत उत्कृष्ट उन्नत स्थान प्राप्त्यर्थम अस्मिन् श्री तिरुवण्णामल क्षेत्र इति विराजमानस्य अपितगुजाम्बा सगधर अरुणाचलेश्वर स्वामिनः आलय वैवाहोत्सवाख्य महामंगल कर्मभिः शिवाचार्य मुखेन अहम् अध्यकारयिष्ये तदंगतया स्थलभूभाण्ड समस्त द्रव्य उपहरण शुद्ध्यर्थ शुद्धि पुण्यागवाजन वैवाहोत्सव समस्त रक्षाबंधन कार्यं च अद्य करिष्ये। उपस्पृश्य गणपतये नमः परान् मार्गं दत्त्वा। स्वकृति संयोज्य गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु गंगादि पुण्यनदी तीर्थेभ्यो समस्त स्थलानां पवित्रीकृत्य नमः सकलाराधनेश्वर विशेषार्घ्यं परिकल्प्य विशेषार्घ्यधरेण अस्त्रमन्त्रेण सम्प्रोक्ष अस्त्राज नमः। कुम्भवस्त्रेण सम्प्रोक्ष आधारस्तटे नमः अनन्तासना नमः सिंहासन योगासन पद्मासन ममलासन कुटिरासक्तटे नमः अमहुं शिवासना नमः ममौ शिवमूर्तटे नमः। ध्यानं कुर्यात् इन्दुनिभपञ्चमुखास्तसतयुक्तं शूलवरटङ्कमसि वज्रमभजं स्यात् पाशवरदाङ्कुशमनिर्दहनवामे श्वेतकमलासन सदाशिवस्वरूपं महामो शिवाय नमः विद्यादेहाय नमः नेत्रेभ्यो नमः वाक्यावागणादि मुद्राः प्रदस्य महामो शिवाय भविष्यते ओम होम ईशानमूर्ताय नमः तत्पुटवक्त्राय नमः घोरहृदय नमः सत्यजामृते नमः अमृतय हिं चरते नमः हुं शिखाय नमः हिं वचाय नमः हुं नेत्रेभ्यो नमः अहस्राज नमः महामहो अरुणाचल परमेश्वराज नमः संपूज्य मनोन्मन्यादन नमः मनोन्मन्यमूर्ते नमः इन्दुनिभवेदकरपन्निनैनं स्यादे पङ्कजवरापजतवाक्तसरयुक्तम् अङ्गयमभूषणविचित्रणैनं स्यादे तुङ्गमकुटोज्ज्वल मनोन्मणिस्वरूपं मनोन्मन्ये नमः वाक्यावागणादे अर्घ्यं दत्त्वा हृदयादिभ्यो बहुषटे गन्धाक्षरं समर्प्य ईशानमूर्तादिभ्यो नमः अनन्तादिभ्यो नमः तृतीयावने नन्द्यादिभ्यो नमः चतुर्थादिभ्यो नमः पञ्चमावरणे वज्रादिभ्यो वेदेढा पञ्चासनं पञ्चासन सकेताय साङ्गाय साधुदाय सतक्तटे त्रिपरिवाराय दक्षिण कैलास समान क्षेत्रे विराजितमानस्य श्रीमते अरुणाचल परमेश्वराय नमो नमः। नानाविध परिमलपत्र कुष्मार्चनानि समर्पयामि। धूपमाग्रापयामि दशद्रव्य समायुक्तं सुगन्धं च समर्पयामि। आग्रेय सर्वदेवानां धूपोऽयं प्रतिगृह्यता। जय अरुणाचल महाराज की जय, अरुणाचल महाराज की जय, अरुणाचल महाराज की। हर हर महादेव। जपं विचार्य समर्प्य देवदेव जगन्नाथ जगदानन्दकारकाग्निगौर्य प्रभृतोऽहमनुज्ञां देहि मे प्रभुः कल्याण प्रभृतोऽहमनुज्ञां देहि मे प्रभुः इति प्रार्थ्य రక్షాబంధన పరమ పవిత్రమైన అరుణాచల క్షేత్రం, అరుణాచల క్షేత్రంలో దివ్యంగా భవ్యంగా జరిగే అరుణాచలేశ్వరుడు అభిత కుచాంబ దేవి యొక్క కళ్యాణ మహోత్సవం ప్రారంభమై రక్షాబంధన జరుగుతోంది. స్వామివారికి అమ్మవారికి కంకణధారణ జరుగుతోంది. కార్తీక పౌర్ణమి వేళ ఏ జన్మ పుణ్యమో మనం ఈ కళ్యాణాన్ని మనం తిలకిస్తున్నాం. నమస్కారం చేసుకోండి భక్తులందరూ కూడాను. అరుణాచలేశ్వర భగవానికి కంకణాలు మీకు దర్శనమిస్తున్నాయి. నమస్కారం చేసుకోండి అందరూ కూడాను. కంకణాలను 3 మార్లు కళ్ళకద్దుకోండి. అరుణాచలేశ్వర భగవానికి, అభితాపితాంబా మాతాకి. ఓం విశ్వేత్తాదే సమనేషు ప్రవాక్షాయ జగత్తమఘవన్నింద్రసునువతే ఆరాపతం యత్పురుషం భృతం వస్వపావృణోషరభాయ ఋషిబంధవే బృహత్సామక్షత్రవృతవృద్ధవృష్ణ్యో శత్రుమోషపదముగ్రవీరో ఇంద్రస్తోమేన పంచదశేన మధ్యమిదం వాతేన సకరేణ రక్ష. అమ్మవారికి ధరింపజేయబోయే కంకణం దర్శనమిస్తోంది. కళ్ళకద్దుకోండి భక్తులందరూ కూడాను. అభిత కుచాంబా మాతాకి. ఓం బృహత్సామక్షత్రవృతవృద్ధవృష్ణ్యం కృష్ణమోజశపదముగ్రవీరో ఇంద్రస్తోమేన పంచదశేన మధ్యమిదం వాతేన సకరేణ రక్ష. రక్షా కంకణ ధారణ ముహూర్త ముహూర్తోస్తు. రక్షా కంకణాలను నమస్కారం చేసుకోండి. అభిత కుచాంబా మాతాకి, పార్వతీ మాతాకి, అరుణాచలేశ్వర భగవానికి. సర్వభూతానాం బ్రహ్మాధిపతే బ్రహ్మణోధిపతే బ్రహ్మా శివో మే సదా శివోం స్వాహా. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్ స్వాహా. ఓం అఘోరేభ్యో తఘోరేభ్యో ఘోరఘోరేభ్యः సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే రుద్రరూపేభ్యः స్వాహా. ఓం అఘోరేభ్యో తఘోరేభ్యో ఘోరఘోరేభ్యः సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే రుద్రరూపేభ్యः స్వాహా. రామదేవాయ నమో జ్యేష్ఠాయ నమః శ్రేష్ఠాయ నమః రుద్రాయ నమః కాళాయ నమః కళవికరణాయ నమః బలవికరణాయ నమః బలాయ నమః బలప్రబదనాయ నమః సర్వభూతగమనాయ నమో నమః నమః స్వాహా. సద్యో జాతం ప్రపద్యామి సద్యో జాతాయ why నమో నమః. భవే భవేనాది భవే భవస్సుమా భవోద్భవాయ నమః. స్వాహా. ఓం తన్మహేశాయ విద్మహే వాగ్విసిద్ధాయ ధీమహి తన్నః శివః ప్రచోదయాత్. స్వాహా. ఓం తన్మహేశాయ విద్మహే వాగ్విశుద్ధాయ వాగ్విశుద్ధాయ ధీమహే తన్నః సదాశివ ప్రచోదయాత్. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్. అరుణాచలేశ్వర భగవానికి జై. ఓం ఈశాన సర్వేభ్యః శివా శివా సహస్రనీతా భవతి జాయమానః తద్ధీరా సక్తమయమున్నయతే సాధియా మనసా దేవయంతః. అపితకుచాంబా మాతాకి, పార్వతీ మాతాకి. రెండు చేతులు పైకెత్తి నమస్కార ముద్రలో చెప్పండి అరుణాచలేశ్వర భగవానికి. శివా శివా సమర్పయామి. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్ స్వాహా. ఓం తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్ స్వాహా. ఓం బ్రహ్మగం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమే బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్ స్వాహా. ఓం బ్రహ్మగం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమే బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్ స్వాహా. ఓం బ్రహ్మగం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమే బంధనాన్ మృత్యోర్ముక్షీయమామృతాత్ తద్రుద్రాయ ప్రజాదశే మే దుష్టమాయువ్యజే. అరుణాచలేశ్వర భగవానికి, జై. అభితకుచాంబా మాతాకి, జై. పార్వతీ మాతాకి జై. కార్తీక పౌర్ణం వేళ అరుణాచలేశ్వరుడి దివ్య కళ్యాణాన్ని మనం తిలకిస్తున్నాం. కనులారా తిలకించి నమస్కారం చేసుకోండి. ఓం తన్మహేశాయ విద్మహే వాగ్విశుద్ధాయ ధీమహి తన్నో రుద్రః ప్రచోదయాత్ స్వాహా. తన్మహేశాయ విద్మహే వాగ్విశుద్ధాయ ధీమహి తన్నః శివః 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 ప్రచోదయాత్ స్వాహా. ఓం ఈశాన సర్వవిద్యానాం ఈశ్వర సర్వభూతానాం బ్రహ్మణోధిపతి బ్రహ్మ శివో మే అస్తు సదా శివోం స్వాహా. తత్పురుషాయ విద్మహే మహాదేవాయ ధీమహి తన్నో రుద్ర ప్రచోదయాత్ స్వాహా. ఓం అఘోరేభ్యో ఘోరేభ్యో ఘోరఘోరతరేభ్యः సర్వేభ్యः సర్వసర్వేభ్యో నమస్తే అస్తు రుద్రరూపేభ్యः. ఓం పరశివ పరమేశ్వర పరాత్పర పరంజ్యోతి పరమాత్మా బంధారుషేయ ప్రవరాన్వితః పరశివ గోత్రోద్భవాయ కాళతత్వ భువన వర్ణ పద మంత్రాత్మ షడత్వ మూర్తి విగ్రహస్య సృష్టి స్థితి సంహార తిరోభావానుగ్రహ పంచకృత్య సంపన్న నిరంజన నప్త్రే సిద్ధాంత ప్రసిద్ధేశ్వరదత్త ప్రతిష్టాంత నిమాదష్టైశ్వర ప్రదానైక సంపన్న పరాశక్తి రమణస్య నిరామజ మహాభాగపౌత్రాయ సృష్టి స్థితి సంహార తిరోభావానుగ్రహకారక సంచారన కృత హరోర్గ నిలయ త్రిమూర్తికారకస్య ఆదిశక్తిరమణస్య నిష్కలపుత్రాయ సకలలోకశుభకరాయ సర్గలోక శరణ్యాయ శ్రీకంఠరుద్రాయ శ్రీ అరుణాచలేశ్వర భగవతే వరాయ. ఓం పరాశక్తి పరాత్పర శక్తి పరమాత్మ శక్తి త్ర్యారణేయ ప్రవరాన్ పర పరాశక్తి గోత్రోద్భవ సమస్త లోకైకనాథ వైకుంఠాత్మక పరరహస్య పరివర్తమాన కైలాసాది నివాసస్య సూర్యమండలాభివర్తమాన వేదాంతనాథ పరంజ్యోతి శర్మణే నప్త్రీ సకల లోక నివాసిని సకల బ్రహ్మ ఋష్యాది సూయమాన సరస్వతీ రమణ చతుర్ముఖ బ్రహ్మణ పౌత్రీ పర్వతదానాం ఈశాధికారకస్య భగవతో హిమవర్చన శర్మణ పుత్రీం సకల లోక జననీం సకల లోక సంరక్షణీం సర్వమంగళ రూపిణీం శ్రీ అభిదకుజాంభాం నామ్నిం ఇమాం గిరిజాం లోక సంరక్షణాం ప్రతివాదయామి. ఓం కన్యాం కనక సంపన్నాం కనకాభరణయుతాం దాస్యామి శంభవే తుభ్యం బ్రహ్మలోకే శివలోకే శిఖార్చయా ఇమాం కన్యాం దాస్యామి పుత్ॄణాం భక్తానాం పితॄణాం తారణాయ why. తస్మై దేవాదిబ్రవన్న అయం చ బ్రహ్మణస్పతిః వరోదిమాకుం సమేత పశ్యత సౌభాగ్యమస్మై దత్తాయాథాస్తం విపరేతనా. సుభద్రాం శుభగాం గురు. వధూరిమాకుం సమేత పశ్యత సౌభాగ్యమస్మై దత్తాయాథాస్తం విపరేతనా. సుభద్రాం శుభగాం గురు. పుత్రానాదే ప్రతిమేకాదశంకృతి. అరుణాచలేశ్వరుడి కళ్యాణంలో పరమ పవిత్రమైన మంగళసూత్రములు దర్శనమిస్తున్నాయి. అందరూ నమస్కారం చేసుకోండి. ఆ అమ్మవారి కంఠంలో ధరింపజేయబోయే మంగళసూత్రములు అందరూ నమస్కారం చేసుకోండి. పరమ పవిత్రమైన మంగళసూత్రములు దర్శనమిస్తున్నాయి. అందరూ కళ్ళకద్దుకోండి. వివాహమైన మహిళలు మీ మాంగళ్యములను కూడా కళ్ళకద్దుకోండి. అమ్మవారి మాంగళ్య బలం మీ అందరికీ కలుగుతుంది. సకల సౌభాగ్యాలు కలుగుతాయి. రెండు చేతులు పైకెత్తి కరతాళ ధ్వనులు చేస్తూ ఉండాలి. రక్షణ హేతునా కంఠే బధ్నామి శుభగే త్రైలోక్యం మంగళం కురు. జగద్రక్షణ హేతునా కంఠే బధ్నామి శుభగే త్రైలోక్యం మంగళం కురు. అరుణాచలేశ్వర భగవానికి, అరుణాచలేశ్వర భగవానికి. ఓం మాంగళ్యం తంతునానేన జగద్రక్షణ హేతునా కంఠే బధ్నామి శుభగే దేవశరణాం శరణం. రెండు చేతులు పైకెత్తి గట్టిగా కరతాళ ధ్వనులు చేస్తూ ఉండాలి. ఓం మాంగళ్యం తంతునానేన జగద్రక్షణ హేతునా కంఠే బధ్నామి శుభగే మంగళం కురు. ఓం నమో నమో భవతి జాయమానోన్హాః కేతురసరాణే జగ్రే. भवति दीर्घमायुः। शतमानं भवति शतायुः पुरुषस्य तेन्द्रिय आयुष्येन्द्रिये प्रतिष्ठति। अरुणाचलेश्वर प्रसाद सिद्धिरस्तु। కార్తీక పౌర్ణమి వేళ మన రాష్ట్ర ముఖ్యమంత్రి వర్యులు మరియు భక్తులందరి తరపున అరుణాచలేశ్వర దంపతులకి నూతన వస్త్రముల సమర్పణ, పట్టు వస్త్రముల సమర్పణ జరుగుతోంది. అందరూ నమస్కారం చేసుకోండి. ఓం పుష్పావతే ప్రచోదతే పరనీరబలాభుత అల్పాయువ సజిత్వరే దీర్ఘం పారయిష్టవః. ఓం పుష్పావతే ప్రచోదతే పరనీరబలాభుత అల్పాయువ సజిత్వరే దీర్ఘం పారయిష్టవః. పుష్పావతే ప్రచోదతే పరనీరబలాభుత అల్పాయువ సజిత్వరే దీర్ఘం పారయిష్టవః. योपां पुष्पं वेद पुष्पवां प्रजावाः पशुमां भवति क्षमालिकां पक्वा। रमसमत्यर्थमस्त्राहुतिं अस्त्रदेवताभ्यः स्वाहा। पूर्णाहुतिमुत्तमा। ॐ पूर्णाहुतिमुत्तमां जुहोति सर्वं मयि पूर्णाहुतिः सर्वमेवाप्नोति अतो अयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति। धूपमाग्रापयामि वह्निश्चमूर्तये नमः धूपमाग्रापयामि वह्निश्च शिवाय स्वाहा। मुखवासना ताम्बूलं समर्पयामि वह्निश्चमूर्ति शिवाय स्वाहा। अमृतं कदलीफलविशेषफलवर्गादिकं एतत् सर्वं निवेदयामि। ओम नमः शंभवे नमः भवे नमः शंकराय नमः कराय नमः शिवाय च शिवतराय च वन्दित शिवाय स्वाहा। आनंद कर्पूर ज्योतिः। संयोग। संयोजनं कृत्वा यज्ञेन वैज्ञवैन्द देवाः तानि धर्माणि प्रथमान्यासन् नागमहिमानसदन्ते यत्र पूर्वे साध्या सन्ति देवाः। सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। अरुणाचलेश्वर भगवान की, अरुणाचलेश्वर भगवान की, अभितकुचांबा माता की। अरुणाचलेश्वर भगवान की, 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 अरुणाचलेश्वर भगवान की। तीर्थत्रदेशाय नडेशराय त्रिशूलहस्ताय सदाशिवाय ब्रह्मेन्द्र नारायण पूजिताय स्वेदानमीशाय नमः शिवाय। अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिव अरुणाचल शिव अरुणाचल अरुणाचल शिव अरुण शिव अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिव अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिव। अद्भुत विग्रह आलय वासित इक्षुधनो धृतईश शिवा उरक विभूषण ऊर्जित राजित ऋषिगण मंडित एक शिवा ऐन्द्र सुपूजित बोधनदायक अंबुज साक्षिक अंब शिवा अगरक सेवित अक्षर लक्षित भाग्य प्रदे हृदि पालय वाम। अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिव अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिव। कमलज सेवित खदिर सुपूजित गर्व विनाशन गादनिते कंकण धारण चंद्र सुचूड ऋषिगण मंडित एक श्रिये ऐन्द्र सुपूजित बोधनदायक अंबुज साक्षिक वनिते अगरग सेवित अक्षरलक्षित भाग्यप्रदे हृदि पालय माम्। अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिव अरुणाचल शिव अरुणाचल शिव अरुणाचल शिव अरुण शिव अरुणाचल शिव अरुण शिव अरुणाचल शिव अरुण शिव। जय अरुणाचल महाराज की, अरुणाचलेश्वर महाराज की जय, अरुणाचलेश्वर मूर्ति की। अरुणाचलेश्वर भगवान की, अरुणा। पुरुषेन्द्रिये आयुष्येवेन्द्रजे प्रजतिष्ठति रोजनो रोजमान शोभन शोभमान कल्याणः धनं धान्यं पशुं बहुपुत्रलाभं सततं वत्सरं दीर्घमायुः वक्त्राब्जे भाग्यलक्ष्मी करदलकमले सर्वदा दानलक्ष्मी दोर्दण्डे वीरलक्ष्मी हृदय सरसिजे पूर्णकारुण्यलक्ष्मी सर्वांगे सौम्यलक्ष्मी सरदगुणगणा आडंबरे कीर्तिलक्ष्मी जिह्वाग्रे सत्यलक्ष्मी भवद तव तदा सर्वसाम्राज्यलक्ष्मी। नमो नमस्ते जगदीश्वराय शिवाय लोकस्य हितप्रदाय अपीतकुजाम्बा हृदि संस्थिताय अरुणाचलेशाय नमः शिवाय। यो वेदा ब्रह्मणो वेदा अमृतेन अमृताम्बुरे तस्मै ब्रह्म च ब्रह्मा च आयुर्कीर्तिं प्रजां ददुः। क्षत्रस्य राजा वरुणादि राजा नक्षत्राणाशनभिढक्वरिष्ठः। चतुरदो दीर्घमायुः।